ఏడున్నావు రామ్ గోపాల్ వర్మ కాకా ఏం సంగతి హైదరాబాద్లో కనబడతలేవు కదా మొత్తం ఆంధ్రకే పోయినట్టున్నావు ఓహో ఏడుకెళ్ళి వచ్చిందా పర్మిషన్ ఎట్ట చేసినావు అంటే దూరదేశంకి వెళ్ళి దావూద్ ఇబ్రాహిం నా దోస్తున్నాడు ఆయనతో ఫోన్ చేయించుకున్నా అని చెప్తున్నాడట మరి దావూద్ ఇబ్రాహిం కథ అంటే మీకు అందరికి ఎరికే కదా ఆయనే పెద్ద దేశద్రోహి ఆయన మాఫియా ఏందో ఆ కథ ఏందో ఎరికే కదా మరి మన రామ్ గోపాల్ వర్మ కూడా ఆయనతో సోపత అంటే మరి ఎన్నెళ్ళు ఉన్నావు ఈ బొంబాయి బ్లాస్ట్లలో అక్కడక్కడ దేశంలో ఈ ప్రపంచంలో ఎక్కడ జరిగినా మీ ఇద్దరు పొత్తేనా ఎట్లా మరి అని జనం అనుకుంటున్నారు కాకో నేను అంటలేను ఎందుకంటే నీ కథే వేరుంటుంది కదా అసలుకే నేను ఏమైనా చేస్తా నాకు తిక్కుంటుంది నాకు లెక్కుంటుంది అని ఏమేమో చెప్తుంటావు కదా పిచ్చి పిచ్చిగా ఇక మరి ఆ ముచ్చట మీదకి వెళ్ళి నువ్వు ఏమంటున్నావో ఏం కథ ఏపీ జనాలకు కూడా అర్థమైతలేదు మరి దావూద్ ఇబ్రాహింతో సోపత అంటే నిన్ను కూడా లోపల వేయాలి ఈ లెక్కబట్టి ఇక రాండ్రుల్లా గిట్టి దిక్కు రామ్ గోపాల్ వర్మ తాత ఏమో అంటున్నాడు కదా ఇందా పాండ్రి ఇక నువ్వు చెప్పే తాత ఏం చేసాము అని చెప్తే పోలీసులు అరెస్ట్ చేయడానికి ఒక ఆస్కారం ఉంది అందుకని మేమిద్దరం లోపలికి వెళ్లకుండా ఉండటానికి ఆ సీక్రెట్ మాత్రం అడగలదు అంటే ఏం చేశారు అనేది మాత్రం అడగద్దు అంటారా ఎలా సంపాదించారు ఎలా కరెక్ట్ ఏం మేనేజ్ చేశారు అనేది అడగద్దు అంటారు అది చేస్తే అది బయట పెడితే మీరు లోపలికి వెళ్తారా అంటే ఒక చాలా దూర దేశం నుంచి ఒక ఫోన్ చేయించాను దావూద్ ఇబ్రాహిం గారు అని నాకు ఒక ఫ్రెండ్ ఉన్నారు ఆయనతో ఒక ఫోన్ చేయించారు అది ఇన్నర్ కదా మీరే ఏమంటున్నాడో దావూద్ ఇబ్రాహిం తోటి సోపతట ఇక జగనాలకు సినిమా తీసేటి ముచ్చట్లా ఇక పర్మిషన్ తీసుకున్నాడట మరి నీ నోటితోటి నువ్వే చెప్పబడుతుంది ఏం చేస్తా అనుకుంటురో ఏపిని మరి ఏం అర్థమైతలేదు ముచ్చట ఆయన ఎన్ని ఆగమాగం పనులు చేసిండో ఎన్ని కథలు చేసిండో దేశమంతటా ఎరకనే మరి ముచ్చట ఇక గైన పర్మిషన్ తీసుకొని నువ్వు జగ్గులకు సినిమా తీస్తున్నావంటే మామూలు ముచ్చట కాదా సో అని అంటున్నారు ఏపీ జనాలు మరి నీతోటి సోపత అంటే అటు గాలిపంక పార్టీ కూడా సోపతే కదా ఏందో ఏమో పోన్రి ఎన్నో అడ్డమైన పనులు చేసిన దావూద్ ఇబ్రాహిం తోటి సోపతి పెట్టుకొని ఇంకైనా పర్మిషన్ తీసుకొని సినిమా తీస్తున్నాను నువ్వే చెప్తివి మరి మీరు అందరు కలిసికిన ఒక మూట నడుపుతున్నారా ఎట్లా అని ఏపీ జనాలు అయితే ఓ తీరుగానే అనకస్తున్నారు తాత నీ ముచ్చట మీద